తుమ్ము వచ్చినప్పుడు ఆపుకుంటే ఏం జరుగుతుంది? అసలు తుమ్ములు ఎందుకు వస్తాయో తెలుసుకుందాం. తుమ్ములు రావడం అనేది మన బాడీలో జరిగే ఒక న్యాచురల్ ప్రాసెస్. మనం ప్రతిరోజు పీల్చుకునే గాలిలో ఎన్నో డస్ట్ పార్టికల్స్, బ్యాక్టీరియా వంటి జర్మ్స్ ఉంటాయి. వాటిని మన బాడీ నుండి బయటికి పంపేందుకు ఈ తుమ్ములు అనేవి గంటకి 100 మైళ్ళ వేగంతో వస్తాయి. ఇలాంటి సిచ్యువేషన్లో తుమ్ములు ఆపుకుంటే మన తలలో ఉండే ఇంటర్నల్ ఆర్గన్స్ పైన చాలా ఎక్కువ ప్రెజర్ పడుతుంది. దీనివల్ల మన బ్రెయిన్, కళ్ళలో ఉండే చిన్న చిన్న నర్వస్ పైన, మన చెవిలో ఉండే ఇయర్ డ్రమ్స్ పైన ఎక్కువగా ఎఫెక్ట్ పడుతుంది. అంతేకాకుండా మన కళ్ళకి పైన ఉండే ఫ్రంటల్ సైనస్ మీద కూడా ఎఫెక్ట్ పడుతుంది. దీనివల్ల హెడేక్, ఇరిటేషన్ వచ్చే ఛాన్సెస్ ఉన్నాయి. మీరు ఎప్పుడైనా ఇలా తుమ్మును ఆపుకున్నారా? కామెంట్ చేయండి. వీడియో నచ్చితే లైక్ అండ్ షేర్ చేసి మన ఫ్యాక్ట్ కాల్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.